จ่างปางฟ้า ยามมื้อแลงค่ายค่ำซะเด้อ สังฆเจ้าตีฆ้องสวดมนต์ ฮวนฮวนฆ้องสังโฆ ป่าวทำความดี ยามวันศีลวันพร บาปบุญได้ฮวนฮู้ แม่ใหญ่เอ๋ย นับมื้อไกลไปหน้า ความชรามาหนาวจอง นับแต่เจ้าสิหม่องเมือบ้านเก่าหลัง บ่ทันได้ดนบาดนี้ ชีวิตยามแก่ยามเฒ่าใกล้จะตาย ตอนหนุ่มตอนสาวก็พลาดไปแล้ว คาแต่สนุกสนานเพลิดเพลิน ตอนมาถึงวัยกลางคนก็พลาดไปอีก มัวแต่อยากจะรวย อยากจะมั่ง อยากจะมี บัดนี้สนธยาสายัณห์แห่งชีวิตใกล้อัสดง ยามมื้อแลงค่ายค่ำ ในปัญหาเสียวสวาทว่าจ่างปางฟ้า ยามมื้อแลงค่ายค่ำ สังฆเจ้าตีฆ้องสวดมนต์ ความหมายก็ลึกอีกแหละ จ่างปางฟ้า ยามมื้อแลงค่ายค่ำ สวดบัดใกล้สิตาย แล้วพากันมาจ่มบาดนี้ โอ้ย แต่ยังหนุ่มยังน้อย ซ่างบ่ได้ยินเทศน์แนวนี้ เพราะว่าซ่างบ่มีผู้มาพาปฏิบัติธรรมแนวนี้เนาะ ใกล้สิตายแล้วจั่งมาพ้อ เพราะว่าเสียดายเด้ ลุกขึ้นเอาดากเงื้องขึ้นก่อนนะ เอิบ แต่ตะกี้เหื่อแดงแฮง ซุมมัวแต่เต้นสักกะโยงโค้งบัง บัดได้เอาดากเงื้องขึ้นแล้ว พระจั่งอยากมาปฏิบัติธรรมบาดนี้ แต่ก่อนเพราะว่าขอให้เฒ่าซะก่อน เพราะว่าเฒ่าแล้วว่ามาเสียดายชาติกูเด้ เพราะว่ามาปฏิบัติธรรม นั่งไห้ส่ำเฒ่าก็มีบาด